กูจะได้ตั้งท่า สีมันมืดเว้ย มันมืดเลย ฝนมันตก มันเข้าทางใดวะ แสงวะ แม่ค้ายังบ่มาฮอดเลย โอ้โห เออ แม่ค้าปทุม ทุกเดือนนี่ประมาณสี่ สวัสดีครับ พี่น้องป้องปายสู่สุคนครับผม เออ ครับผม มื้อนี้มาเล่นครับผม มื้อนี้มาเล่นกันครับ สวัสดีค่ะ สวัสดีค่ะ หมู่นะคะ มื้อนี้มาเล่นกับหมู่ร่วมชั้นครับผม มีแต่หมู่กับหมู่นี่นี่ หมู่ร่วมชั้นครับผม ตั้งแต่ไอ้เรียนกันมาอยู่บ้าน ป.ใด ครับผม ป.ใด แต่ ป. 1 ป.ใด ตั้งแต่น้อยอยู่บ้าน ตั้งแต่อยู่ประถม ตั้งแต่เกิด เออ มันสีมันมืดแน่พี่น้องเอ้ย นี่รุ่นเดียวกันนี่ครับเนี่ย รุ่นเดียวกัน เอ้ย เบิ่งหน้าตา เบิ่งหน้าตา เอ้ย บ่แม่นครับ เออ แสงเข้ามาทางนี้หน่อยนึง ครับผม มื้อนี้อาหารเฮาครับ ข้าวปลา โอ้ย ข้าวน้ำซ้ำปลาเฮา ผัดหอย แกงเผ็ดนะแม่ ผัดหอยลาย ลาบหมู ลาบหมู ลาบเนื้อบ่เนี่ย ลาบเนื้อบ่ ทั้งหมูทั้งเนื้อ โอ้ ตำบักหุ่ง ตำบักหุ่งครับ แกงหน่อไม้ แกงหน่อไม้ครับผม อันนี้แกงเห็ดเผาะ อุ้ย ปิ้งไก่ครับผม โอ้ ได้การ ต้ม คัก มีแต่แนวแซ่บ มาเด้อพี่น้องเด้อ กินนำกัน แซ่บๆ นัวๆ มีคนเบิ่ง มีคนเบิ่งอยู่สองคน เว้าม่วนเลย เว้าม่วนเลย มันแบบมีแฟนคลับ 1,000 คนแล้วตอนนี้ มีคนเบิ่งอยู่สองคนเด้อ เว้าไล่ไปนี่มาดิ บัดใดแท้คนเบิ่งอยู่สองคน เว้าหลายว่ะ เฮามักเบิ่งอันอะไรวะ เสียดายซุมนั้นบ่มาเนาะ ผู้ใหญ่บ้านฟินแลนด์นะ อ๋อ ผู้ใหญ่ฟินแลนด์บ่ เออ ดึกๆ ไปกูก็นั่งเบิ่งรถขำบ่ได้ เบิ่งเบิดเฮา ผู้ใดฮ่า ๆ เออ บ่เครียดอะเด้อ เบิ่งกันบ่ฮอด เหลือไผเนี่ยต้องทุ่มเนาะ โอ้ยเนาะ ธุรกิจเพิ่นเนาะ รถเข้าเบิดมื้อเลย มีน้อย วันนี้เฮาอยู่หลังบ้านกันครับพี่น้อง เบิ่งบรรยากาศสุดยอดเลย เย็นอีหลีครับผม เย็นกว่าอยู่เครือครับ แล้วนี่บรรยากาศดี มันไหลใส่ในเฟซด้วยบ่ มันเฮ็ดซุ่มอยู่ใต้ต้นตางกบครับ ฮู้จักอยู่ครับต้นตางกบ บางคนก็เอิ้นตะขบเลยเนาะ นี่ครับบรรยากาศรอบๆ ต้องเก็บไว้ ต้องไปเก็บเพิ่มต้น อุ๊ย หอมเลยเฮ้ย เยอะแยะ เปิดครึ้มพี่น้อง ตะกี้ตอนพ่อ ฝนกำลังสิมา ใต้เนาะ อยู่บ้านเหนืออยู่นา เฮือนไปว่าเฮือนโตบ่ กระดานเลยดิ อ่านยากเลยดิจ้ะ การเป็นการพิมพ์ ปอเกิดง่ายแท้ อยู่แคมป์เขา ตักเห็ดเผาะมาจากถ้วยใหญ่ดู สิซิม เหลืออยู่สองตอน เอามาจักหน่อย เอามาซิม เอามาซิมจักหน่อยนี่ล่ะ เออ อย่างว่าต้องกินได้แกงเห็ดเผาะ กูมันได้กินดูอยู่ดอก 3 ขีด เดี๋ยวเขาก็มาอีก แถวบ้านเขา เอาละ เอาไว้มานี่แหละ เช้าเขาก็ไปเอาอันน้ำบ้านน้องลาด ได้อยู่มาดยางกวนใช่ไหม เกยเขาฝากมาให้ ทางสกลน่ะหลาย แม่น ไปเที่ยวเพิ่นก็เอามาจากฝั่งลาว เออ แต่เขาบ่ เห็ดเผาะพี่น้อง กล้ากินเนาะเลยเนาะ ยาน บ่ค่อยซื้อเด้ ยานเด้ ถ้าบ่พวกบ้าน ฝากมาให้ อยู่ดงบั้งไฟ อยู่ดงบั้งไฟกับแพงมันไปซื้อตอนแรกนะ 400 500 แพงกับแพง แพงกว่าทุเรียนอีก แม่นบ่วะ เนาะ แม่นความ เห็ดละโงกกับแพง 300 สนามบินขาย 300 สนามบิน อ๋อ ตลาดใหญ่ครับ เนาะ สนามบิน วันนั้นติดจะเป็นชั่วโมง เออ ตั้งเครือวิ่งมาถึงไอ้ ตลาดใหญ่ที่สุด ชั่วโมงกว่า ตรงไหนตรงไหนก็มีนิดเดียวนะ แต่สนามบินเนี่ยเดิน โอ้โห แค่อ้อมเดียวนะเป็นชั่วโมงนะ รสชาติ คนเยอะมาก รสชาติแกงหน่อไม้แบบนี้หากินยากนะ เอาไปแกงบ้าน เนาะ แกงบ้านๆ เฮาแซ่บดีว่ะ เออ ไอ้ตัวมันแกงกับแมงกั้วเนาะ มันก็ เจ้าของ แกงบ้านเฮา อ้าว แล้วเพิ่นนั่นเด้ ไปส่ง ไปส่งของ บ่ บ่ ไป นั่นน่ะ หมอโลนบ่ เออ ขายของเหรอวะ มันไปเอาถ่าน เอาถ่านอยู่หนองข่า หนองข่า ป๊อดแบบไกลเลย ไปเอา คืนไม่ใช่เมาพวกอาจารย์นะ เออ มาเบียร์ลงไปลังอาจารย์ ไอ้เราอุตส่าห์หวังดีซื้อเนื้อไปให้ก้อยกินกัน รอซะหยุดงานกันเลย อ๋อ รอซะหยุดงานเลย ได้เห็นดีเลยนะ อุตส่าห์หวังดีใช่ไหมพี่ เออ อุตส่าห์ว่า เออ เฮ้ย กลางวันก็หยุดงานกัน ตอนเย็นเราก็ซื้อเนื้อลงให้อาจารย์กับคุณนั้นก้อยกินกัน ไอ้โล้นอยู่ด้วย แต่ซัดซะไม่ไปทำงานอีกเลย ซัดซะหยุดกันหมดเลย ได้ที่ไง แต่ป่าจู้เนี่ยคนดูเยอะนะ ป่าจู้บ่ ก้อยจู้อะ ป่าจู้ ก้อยจู้ เงาะส่งราคา เชอรี่ มาจากที่ที่แล้วผลไม้ เชอรี่อีสานบ่ หอมหวาน หอมหวานเลยค่ะ ก็ต้อง ตะครบพี่น้อง ก็ต้องเอาไปเชื่อมเป็นเชอรี่ บางคนก็จะเอาไปเก็บไปเฮ็ดไวน์ตัว เฮ็ดหยัง เนี่ย อันนี้ ลูกอันนี้ คือบ่มาเก็บ เขาจะเอาไปเฮ็ดไวน์ จักเขาไปเฮ็ดแนวใด เขาเคยไปซิมนำเขาอยู่ แซ่บอยู่เด้ ไวน์ตะครบมันเนี่ย แม่น เออ แล้วก็ลูกอะไรนะ ที่ว่ามันอยู่ในป่านะ ที่ว่าปอกๆ อ่ะ เขาเรียกลูกอะไรนะ ลูกหยัง ที่มันอยู่ในป่าที่มันขึ้นอยู่ตามป่าอย่างต้นน้อยๆ ตะครบลกอะ ตะครบลกกันเหรอ ไม่ใช่ ไม่ใช่ อีกอันนึงอ่ะ ที่เป็นลูกอะไรที่ขึ้นห้างแล้ว โค้งนิดเดียวนะ 70 80 บาท ลูกอะไร ที่ปอกเปลือกมันเป็นเขียวๆ อ่ะ ตอนนี้อยู่บ้านเขายังมีหมากอร่อยอยู่ มาแล้วเนี่ย มี นี่เลย มาแล้ว มาแล้วทีมงาน ทีมงานคุณภาพ มาแล้ว ทีมงานคุณภาพ บอกมา มาช่วยปัดแมงวัน มาช่วยปัดแมงวัน สายเดียวมันก็นั่น ไม่ได้เอามาแล้วที่ เอาวันเกิดอาปูได้มื้อนี้ อ๋อไหม เออ ก็บอกรีบขายรีบกลับ ตอนเย็น ไป สตอบ่ อ่ะ มันสุกแล้วนี่ สุกแล้วบ่ สุกแล้ว ลองแกะเบิ่งดู อันนี้สุก มันเหลืองๆ มันบ่สุก มันเหี่ยว เหี่ยว มันมาจากสตอไตเธอมันแซ่บอยู่ดอก สตอไตมันแซ่บ กินมันบ่แห้งปานใดดอก มานะแจ๊ค กินข้าวเด้อ ของไทยแท้ๆ เลยนะ มันเอิ้นไปสุก แล้วบ่ได้เคย ก็เห็นตัวถ่ายวิดีโอแล้ว อ๋อ สารแนวหาอยู่ ก็มองหา มันเรียกใครกินข้าววะ โอ้ย คือมึงได้หมู่อินเทรนด์เดี๋ยววะ เขาผ่านกล้องมารู้เรื่องเลย รู้เรื่องแน่วะ งงอยู่เลย ก็คือ ปรับไม่ทันเลย โอ้ เอิ้นแฟนคลับ แฟนคลับกินของไม่สูง เออ ยันกูบ่ทัน บ่ทันมุกว่ะ ต้นมะขามเนี่ยว่าเก็บ ใส่ กินมะขาม เจอเข้าปากแล้วค่อยบอกก่อน เขาอยู่ในอันนี้ มันก็เลยมันมืด ว่ามันโหดเนาะ ตักใส่ ในซุ่ม ต้นมะขามบ่เอาใส่ใบข้าวติ้วแล้วมันเป็นผสมกันเลย ต้นมะขามเนี่ยมึงอย่าว่าผักเลยว่าซั่น เอาไปลงไปมานำเหรอ เฮ้ย ซุมตัวบ่ถ่ายลงไปในกลุ่มเนี่ย ไผบ่มาเสียใจว่าสิ ถ่ายไหมอ่ะ เออ เจ้าของถือกล้อง ถ่ายโทรศัพท์อยู่ผู้เดียว ลุงเก่งหยังกับลุงเก่งอะอยู่ร้านนั่นนี่ เจ้าคุณ บ่มาหรอก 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 เอาแกงหน่อไม้ไว้ให้น้องเขาบอก นี่เด้ นี่เด้ ถุงนี่เฮ้ย หมอเอาไปผัดหอยแกงหน่อไม้กันดูนั่น หมอให้น้อง เยอะแยะเลย มันเอาอึ่งมาให้บักโลดต้มให้กินนี่ ป้าบ่กินเนาะ ป้าก็บ่เฮ็ดเด้อ ใครกินได้เฮ็ดเอง เฮ้ย บักสะตออันนี้แซ่บอยู่เด้ มาเด้อค่ะเด้อ มาเด้อ เออ มันเป็นหมากสะตอไทย แม่น มันแกงเลย แกงเห็ดมันชอบ เปรี้ยวๆ ชอบ มันก็สินั่งโจกันกับบักโลนตัวอยู่ อย่างอีกเหรอ ต้องเอาแล้วตัวนี้ เพราะว่ามันมาสดๆ เวลาหนึ่งไว้มันจะไม่เน่าทุกวัน ไอ้รีบมันก็สิเอาอยู่นี่ อยู่บ้านตัวเบาบ่ ไป โฆษณาขายจะเป็นไงเลย 20 โล นี่โอนมันก็สิเอาอยู่ แบบเดียว 20 โล ไม่อย่างเลย ไปน้องผู้ ไปน้องผู้ อันนี้ถุงของใคร ครับ 3 โล 100 โล เอาหอยน้องผู้มาแล้วนะ ลุงเก่งมึงบ่อัน มึงคือว่าหาหอยมึงบ่เอาบ่ คือบ่เอา จากไรจะไปได้จับคนกับมัน เพราะว่ามาเอาอ่ะ ปีกไก่ เอาหอยไปลุงเก่งพร้อม เก็บตังค์พร้อม ฮะ 3 โล 100 3 โล 100 เก็บตังค์พร้อม ก็นี่เจ๊นั่งอยู่เนี่ย ก็โกรธอยู่นี่ จ่ายผู้ใดเอาก็กิน จ่ายบอกมันตัว กระสันอึ่งอย่าเพิ่งต้มเด้อ ให้จ่ายเงินค่าหอยก่อนค่อยต้มอึ่งให้กิน อ้าว ไปแล้วบ่ ไปแล้วครับ เว้ย ไปเร็วแท้วะ กระจง กระจงไว้ เขาเหยียบเหล็ก เตะเหล็ก จงไว้บักกลับไป ลมเย็นดี จะเอาหอยอะไรรถมาเอาเด้อ เออ ปกตินี่นั่งสูงๆ หอย มันจะร้อน หอยแมงภู่น่ะ เดินหาได้ละ ขับรถ มันต้นไม้เด้ ต้นไม้มันหลาย มันก็เย็น โอ้ ตั้ง 20 โลพุ้นน่ะ กินได้เลย โอ้ย เขาอยู่แผนกอะไรแมงวันนี่ ตำตุนก่อน บรรยากาศกินข้าวกินน้ำพี่น้องเอ้ย ขันน้ำซ้ำปลาเฮาหลายหลายแนวกิน เอาอีกแล้ว จักสิเอาแบบใดก่อน มันนอก มันนอกไปปักกันดิ มันนอกเห็นเขาก็เข้ากันได้สองคนเฮา เห็นว่ามันนอกอำเภอเมืองนะคะเด้อ เอ้ย เมืองระยองเว้ย อำเภอเมืองเด้อ เปรี้ยวอยู่ พอดี อำเภอเมืองไฟฟ้าให้เขา เป็นยังไง มันส้มอ่ะ บ่ส้ม เปรี้ยว อมเปรี้ยว อมเปรี้ยวน้อยนึง มะม่วงไม่ใช่ส้ม โอ้ ลูกพี่ แต่เห็นมะม่วงแต่มันเป็นสีม่วงนะ มะม่วงแถว ชวนกิน ชวนกินส้ม แต่มะม่วงเฉยๆ แถวหนองสองห้องอะ เปรี้ยวปานนั้นวะ ที่เป็นสีม่วงเหรอ เออ มะม่วงอย่างที่มันเป็นสีม่วงๆไหม มันเป็นสีม่วงเลย เออ ชิม เฮ้ย บ่ต้องใส่ เขาเรียกมะม่วงหยัง บ่ต้องเอาดอก ทางไปแบบ ต้องไปอีหยังนะ ขอนแก่นเหรอ บ้านบ่ ออกแถวบอระเบือ ได้อยู่ แถวนั้นน่ะ มันกินได้ แซ่บเวอร์ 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 ซื้อมาขาย แซ่บเวอร์ทุกอย่าง ซื้อมะม่วงที่สมาคม นี่แหละนี่ มีขายอยู่ด้วยนี่ อยู่ในรถนะ เออ แล้วอยู่นี่ ขายหมดทุกอย่างเนาะ เอา เธอเอาไว้ต่อแม่ ขายโลละ 30 บาทต่อ ขายโล 25 บาท หอยอยู่ได้ อยู่ใน เหลืออยู่ถุงนึงน่ะ ไปบอกไอ้ตุ้มเลยน่ะ ไม่เป็นหยัง บ่ มันเหลืออยู่นี่ก็เหลือ เอาไปเดี๋ยวมันไปทางอื่นต่อ เดี๋ยวมันเสีย โอ้ บ่ไป บ่เสีย ผัดหอยบ่เสียง่าย ผัดหอยนี่บ่เสีย กินฮอดมื้อเช้า กินให้เบิดเด้อ ดีเด้อ โอ้ย และนั่งเล่น โอเคเพื่อน เดินทางปลอดภัย เดินทางปลอดภัย พุ้นละ ปีใหม่พุ้นละ ผมสิกลับบ้าน ผม เอาโง่ โง่มองแล้วกลับมาตัวเออสะดวก เพราะว่าถ้าผมกลับบ้าน ผมสิกลับสองบ้านนะ เออ ถ้าผมไปสุรินทร์ก็จะไปสกลแล้วกลับมาสุรินทร์ แล้วรถเธอเนี่ยมันติดหรือเปล่า ติดปะ ติดตัว บ่ติด ใส่ ติดอยู่บ่ ติดตัว โอ้ บ่ติดดอก ติดดอก บ่ติดดอก ติดดอก เอาออกมาบ่ ติดดอกเอาไว้ข้างหลัง โยงหน้าไปได้อยู่บ่ บ่ โยกหน้าไปได้บ่ มันติด ได้ ได้ ได้ค่ะ ได้ เพราะว่าเขาจะได้โยกออกนะ คือมีรถตั้งหน้ารักเนี่ย เอ้ย มันก็น่ารักส่ำหน้าเฮานี่ล่ะ สำหรับคนที่ไม่มีลูกใช่ไหม ฮะ ไม่มีลูกต้องเอาแบบนี้เหรอ แม่น ไม่น้อยสิล่ะ รถครอบครัวเด็ก ครอบครัวใหญ่ มันเอาถ่ายรูปเพื่อน ถ่ายรูป ถ่ายรูป มันไลฟ์สดเนี่ย ถ่ายแต่ ตลอด ตลอด ไลฟ์สดตลอดเวลา มึงจะไลฟ์เอ็ดหยัง จะได้ปะล่ะ เออ ได้ ได้ ต้องวาง ต้องวางมาเสีย เออ เออ thank you เสียขาปิ้งไปนี่คนนี้ เบิ่งแหลกได้วันนี้ ไป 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 กูถือกล้องมาส่งแฮ่ กูถือมาส่งแฮ่ เจอกัน เจอกัน เฮ้ย ไลฟ์สดคนเมือบ้าน เอาแฟนมันเกินไปค่ะ โอ้ วันเพิ่นเข้าห้องน้ำเลย ไป ไป เดินทางปลอดภัย ไป เดี๋ยว ครับ ครับ เดี๋ยวว่างๆ ให้เจอกัน มาในตอนนี้เป็นดาราหน้ากล้องตลอดค่ะ ผู้ใดสะดวกก็มาหา เจอกัน เจอกัน บาย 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 แล้วก็หอยแครง โอ้ย แมงวันนี่เอ้ย ปานไป ลุงเคยถอดเสื้อนอกออกแล้วหรอวะ มันไล่ฮอดแมงวัน ฮะ ไล่สดแมงวัน อร่อยอร่อย โอ้ย นี่มันตอม เยอะมากอ่ะ นี่ไง มันตอมอาหารทะเลนี่ไง ปูอะ อะไรโซนแมงวันบ่เถอะ ขนาดแมลงวันอยากกินด้วยเหรอ โอ้ย หาเรื่องมาโตนเนาะ แต่ว่ามาจุ่มกันนัดกันเนาะ เนาะ ไปตามม่วนนำเขาอยู่ วัยรุ่น โอ้ย ช่วงนี้มันช่วงกลางเนาะ มันเปิดอยู่ยัง บ่ยอมเฒ่าอยู่ติเฮ้ย เฮายังบ่ยอมเฒ่าเลย เออ ก็หาว่าละ 40 กว่ายังบ่ยอมเฒ่าอยู่เลย แต่เมือบ้านนี่เฒ่าอีหลี แต่อยู่นี่บ่เฒ่าเด้อ แต่เมือบ้านน่ะ โอ้ บ่อยู่บ้านบ่เฒ่าเด้ บ้านเด็กน้อยมันเป็นใหม่หลาย เอาแล้วแกมาแกไม่กินบ่ เอาอีกถุงนึงยังเพิ่มบ่ บ่ อยู่ใน อยู่ในรถ คุไอ้เดือนเด้ เออ อันนี้เอาไว้ให้น้องเดือนกินนะ อยู่ในคุ ไม่ได้ถุงเอามาให้หมอยัน อยู่ในเครือ เวลาไปหาหอยก็ไปเอาอยู่บ้านเป็นหยัง อยู่ห้องเป็นหยังล่ะ อยู่ใกล้ๆ กัน ดู เขาก็ฮู้จัก ไปตลาดนี่ยากยากเลย ก็สิเด็ดได้จนตลาดปิดพุ้นล่ะสิพาไป โอ้ย พอนางเทวดาเนาะ เทวดาสิไปใส่ทั้งที่ ยาก มาเป็นศิลปินเฮ้ย เฮ้ย มานำศิลปินเฮ้ย เขาตายแต่ห้องอัด เบิ่งตัวจมให้มันก็อัดเสียงตัวนั้น